Ashaan, hi. Hi. అవునమ్మా. హాయ్ నాన్న, నేను నాన్న. అమ్మని. అమ్మ. నాన్న అంగు అవునమ్మా. నాన్న మానస్ అన్న ఏడి? ఏడి వాడు? రాలేదు కదా. ఓంజీకి రాలేదు వాడు. నువ్వు వచ్చేసావా? నువ్వు బంగారు తండ్రి నువ్వు. హాయ్. హలో అషాన్. హాయ్ చిన్నవాడు. ఎక్కిళ్ళు వచ్చాయా? అయ్యో, it's a gust of wind. అయ్యో నాన్న. Oh no, Chinny. Chinny? How about we scare him? No, వద్దు. భయపెట్టద్దాం now. వద్దు. హాయ్. హాయ్. టికో టికో. టిక్లీస్ ఉన్నాయా నీకు? అప్పుడే తెలియదేమో. హాయ్. హాయ్ నాను. హాయ్ నాను. హాయ్. నేను చూస్తున్నావా? నా వైపు చూస్తున్నా.